혹시 효율적이고 강력한 장작 패기 도구를 찾고 계신가요? 나무 파쇄 드릴 비트 대형 45mm는 장작 쪼개기를 훨씬 쉽고 빠르게 만들어주는 혁신적인 제품입니다. 튼튼한 대형 45mm 크기로 굵은 나무도 힘들이지 않고 깨뜨릴 수 있어 작업 효율이 극대화됩니다. 전동 공구와 호환되어 손쉽게 사용할 수 있으며 강력한 파쇄력으로 시간과 노력을 절약할 수 있습니다. 견고한 설계와 뛰어난 내구성으로 오랜 사용이 가능하며 안전하게 작업할 수 있는 구조까지 갖추고 있어 누구나 손쉽게 장작을 쪼갤 수 있습니다. 집에서 캠핑이나 난방용 장작 준비가 필요할 때 이 제품 하나면 빠르고 편리하게 해결할 수 있어 강력 추천드립니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.